Haino hai sat sakani doga swbaiwi Sriti Varieties phalnogo hapkha kisachuk sikokrokni bodol. Patimung Melagor Thakurpara Chomoni amchaio patimungno twiwi chaitugwi naitugmungo ongkhorjak tabuk Melagor thanani police. Koktwmani bisingtwi phalnokni nokphang sawi khwnarwkha, laithangnai sangrong sal horo sat sakani doga swbaiwi Sriti Varieties phalnogo hapkha kisachuk sikokrokni bodol hinwi. Abohai patimungno nugwi dal bidal koksilsamung bazar committee tei bazar naikolmungrokni phaising patimungo deramungo klaikha 1 lakh. Abohai patimungno nukha hinkhe no koktwma rohorjakha Melagor thanani police rokno. কি দোকান আপনার? মোবাইলের বান্ডল, ল্যাপটপ বেশি। আচ্ছা। চা বেশি। কত বছর ধরে দোকানদারি করেন এখানে? প্রায় 40 বছরের মতো। এই 40 বছরের ভিতরে আপনার দোকান আর চুরি হয়েছে নি? না। এই প্রথম? এই প্রথম। তো দোকানে আপনার শাটার নাই? হ্যাঁ, আছে, সামনে। কি কইটা, মানে কিভাবে চুরি হইলো আপনার দোকানে? কোথাও না। মানে চোর কিভাবে ঢুকছে, আপনি কিভাবে টের পাইছেন? পেছন দিয়ে যায়, দরজা খুলছে, আমার ক্যাশটি খোলা। হ্যাঁ। টেকা পয়সা নাই। আচ্ছা, আচ্ছা। টেকা পয়সা কিচ্ছু নাই, মোবাইলও নাই। হ্যাঁ। এরপরে যাই দিই পেছন দিয়া দরজা ভাঙা। পেছন দিয়া বলতে উপরে সিঁড়ি? উপরে সিঁড়ি। যে দরজা ভাঙ্গা সিঁড়ি দিয়া পরে? সিঁড়ি দিয়া নামিয়া। হ্যাঁ, এরপরে দোকানে ঢুকছে? দোকানে ঢুকছে। তো কি কি নিছে আপনার দোকান থেকে? টাকা পয়সা নিলে এদিকে মোবাইল নিছে, আবার জিনিসপত্র কিছু কিছু আছে, সিগারেট নিছে। আনুমানিক আপনার কত টাকা ক্ষয়ক্ষতি হয়েছে? ক্যাশ টাকা নিছে 20,000 টাকার মতো। আচ্ছা। এমনি আর 1 লক্ষ টাকার মতন ক্ষয়ক্ষতি রইব? এরকমই। 1 লক্ষ টাকার মতন। তো এই পুলিশ আসেনি? আছে। তো এই বাজারে আপনার পাহারাদার থাকে না? আর থাকে। তো পাহারাদার কি এদিকে পাহারা দেয় না? তো টাকা তো দেই সবসময়, আমরা 30 দিন পর পর টাকা দিই। Patimungni koktwma mankheno patimungno twiwi chaitugwi naitugmungo ongkhorjak tabuk Melagor thanani police. Bishalgarhni simi Siboni kokthum, Chini Khorang.